주부 건강 백서입니다. 건강 얘기 좀 하려고 그러는데 네. 뇌졸중 요새 참 많죠. 네, 예. 요즘 같은 환절기에 조심해야 할 것이 뇌졸중인데요. 우리가 무심코 지나쳤던 증상들 가운데 뇌졸중의 원인이 있다고 합니다. 미처 몰랐던 뇌졸중의 모든 것 알아봅니다. 한국인 사망 원인 2위. 작년 한 해만 해도 무려 3만여 명 사망. 이 발병 환자의 30%가 목숨을 잃고 회복돼도 평생 장애를 안고 살아가야 하는데요. 코를 골면 뇌졸중에 걸린다? 우리가 몰랐던 뇌졸중의 다양한 위험 원인 긴급 점검합니다. 예고 없이 갑자기 찾아와 한순간에 삶을 바꿔놓는 뇌졸중. 아무 데도 아픈 데도 없었는데 쓰러졌어요. 일어나려고 했는데 일어나지는 게 안 일어나지고 요새 참 젊은층도 많아요. 환자의 30%가 사망, 회복돼도 신체장애 후유증을 가져오는 뇌졸중은 혈관이 막히거나 출혈이 생기면서 발생하게 되는데요. 암 질환에 이어 한국인 사망 원인 2위를 차지할 만큼 그 위험성이 심각합니다. 자, 코골이가 뇌졸중을 일으키는 원인이라는 사실 알고 계셨나요? 이렇게 가족분들 중에 한 분씩은 이렇게 코 고시는 분들 있으실 텐데요. 이 코 고는 소리는 단순한 소음을 넘어서 뇌졸중까지도 가져올 수 있다고 합니다. 자, 과연 코골이와 뇌졸중 어떤 관계가 있을까요? 평소 소음이 따로 없을 정도로 심하게 코를 곤다는 40대 남성. 코고는 소리를 알아요. 느껴져가지고 이제 깨게 되고 그다음에 숨이 막혀서 가끔가다 깨게 되고 자고 일어나면 잔 것 같지도 않고 그다음에 오후에도 계속 피곤하고 졸리고 숙면을 못 취하니까. 네. 과연 어느 정도로 코를 골까요? 수면 다원 검사를 통해서 확인해 보기로 했는데요. 자, 잠이 든 지 30분이 지났습니다. 그야말로 코 고는 소리, 소음에 가깝습니다. 그런데 이 코골이 중에서도 문제가 되는 것은 코를 골다가 갑자기 숨을 멈추는 수면 무호흡증인데요. 저희 옆 사람들 깜짝깜짝 놀래요. 코골 환자들의 한 80에서 90%는 거의 이제 고혈압으로 연결될 수 있고요. 50에서 90%는 심장이 붓는 단계로 넘어갑니다. 그래서 혈압도 올라가고 심장도 망가지고 심장이 망가지면 또 뇌도 망가지니까 뇌졸중 올 가능성이 높아지게 되죠. 필히 좀 가보셔야 되겠어요. 네. 오늘 좀 새로운 사실 하나가 그저 코를 골면 이 사람 때문에 잠을 못 자겠다 정도의 불평이었는데 이것이 건강의 어떤 척도가 될 수 있다는 사실을 알게 그렇죠. 됐네요. 예. 우리가 이제 고혈압 그러면 아까 사람들이 그 증상이 없는 사람이 많아요. 예. 우리가 고혈압을 갖다 소리 없는 살인자라고 그럽니다. 특히 코골이 중에서 수면 무호흡증이 계속되게 되면은 고혈압만 생기는 게 아니라 아까 얘기한 그 중풍도 생기지만은 더 무서운 것이 젊은 사람들이 돌연사하는 심장 마비의 원인도 될 수 있습니다. 로 못지않게 중요한 게 예방이잖아요. 식단 관리를 잘 하시고 혹시 배우자분께서 코골이 때문에 하소연을 하시면 저쪽만 가서 자 하지 마시고 병원을 꼭 찾아가 보시기 바랍니다.